，OK，各位聽眾，歡迎來我哋邊咧福建嘅節目。今仔日我人欲講嘅話題呢是垃圾嘅故事，是垃圾嘅笑話，我毋知。這點我是講垃圾嘅笑話的，對，摩托林，這是一句 suggest 我袂記，是毋是摩托林 suggest 我袂記，等我再看先。但摩托林係個啊，無是個筆先。個筆先 suggest，那摩托林到底講伊隻字話，這字垃圾嘅笑話講嘛，特別伊家己啊，我毋知有共伊講，伊毋知知毋知伊家己就錄音。你我家己 suggest 嘅時，我無頭無共伊講，就係秒，就 sign out。我記大家我介紹我來嘉賓就成啊，確定確定嘅介紹佢哋老佢哋，比起當伊節目伊薄薄嘅。這久無來咧，咱玩嘉賓就是啊，我人嘅啊，未起未落啊，未起未落，這久無來啊，歡迎。嗯，Good morning，Good morning。 Good morning，其實按怎講？福建話。早早夠早。啊，夠早。啊，早早。夠早。了個我另外一個本是就係舊夾嘅金佩，金佩本是老椒啦。啊。老金佩你落過幾擺啊？你只舊講，你是毋是你是今年嘅叫王爺嚇？嚇，對。你是到底紐西蘭呀？嗯。對哈，哈，搞我對啊，我對啊。啊，對啊，對啊，一頭無轉來啊，無轉去紐西蘭啊。有。哦，轉去 holiday 啊。一個在轉來。 Summer 啊？Yes。嗯，一熱天啊，你啲轉去拍劍湖啊，確定講你劍湖，確定個另外這是劍湖島吧？一間人嘅名，確定。劍湖島吧？係我毋知是講啊，然後然後 OK，然後另外一間啊，毋知去這部伊薄薄轉來未？日本老伊都轉來未？啊，未來了有佇，哦哦哦有佇哈，歡迎轉來啊！日本老伯，日本老姨。問我名啦，無費。日本老姨，日本老姨對。OK，咱來講啊，頂次是啊，這個個別先到啲 forum 是人 suggest 啊話題，我毋知講人知毋知，就是攏欲參加我人的無，就是你欲 suggest 啥物，欲予阮啥物意見，講欲講別兜會講的 topic 上面呢？你使去阮 forum 會有一 special section，或者是 suggest 你啊，攏愛聽的 topic 的啦。然後頂次是個別先 suggest 講垃圾的故事啊，垃圾的笑話，還是垃圾的故事，垃圾的笑話，袂使啦。較濟垃圾的故事，較濟本是變做笑話去啦，對毋對你講？嗯，對對。對。啊，等陣我啉白啉水就先。嗯，哎呀，死無啊，扛。哎呀，OK，不過這個一罐，哎呀，死多。OK，歡迎歡迎各位到對來就是，啊，啊，等陣會講，我有經欲講這物件，就是啊，我欲叫彼個啊聽眾啊，邊咧福建的聽這邊直播是是吵吵。攏各位邊咧福建聽眾，就是你你是到佇美國的嚇，還是你當今蹛佇美國啊？無明年閣蹛佇美國嗰呢？我欲啊，每可能就有興趣欲參加美國的邊咧福建的 gathering，就是你欲來邊咧福欲參加我們美國的邊咧福建 gathering，你可以去 forum 會啊 check out 一下去 forum.penanghokkien.com 會去看看咧，去啥物 suggest 看啥物地方，我頭先想看去 Chicago 咯。所以若是到時攏這這一招，這一人有興趣是咱過來做過。當今呢，我講叫別去別落講，是咧伊個故事性。你是你是到底是想，當乜當乜？但係別去別落是問我講，你當講垃圾的故事是，若是到底是鬼的垃圾咩？還是是出咧鹹濕的垃圾？鹹濕的垃圾乜就是別去別落。你有啊？你聽講啊？哦哦。啊，來，你先講先。 OK。你先講，王成松。 OK。OK，中學的時候，中學時了，我人有啥一個 special force 去做工的嘛，咱共學堂啥，伊人 exam 啊，伊人考冊啥物啊，共人排桌頂啥物嘛。了按呢啱啱一個朋友吼，伊伊的伊手予桌頂捏著咗。啊，桌頂嘅，做咩做？了我人遮濟人做工啊，遮亂的，我幫我行平平平平。了伊伊手捏著。咱咱是咩資歷生還是彼個嗯？毋是，啥 special task force 呢？哦。毋捌聽過國東羅勇啊？嚇，伊是專專來 help 學堂的，來搭架手學堂來做這工的，啊無無鐳趁的，全部大家知。啊，了。了了，這個朋友伊手捏著咗，伊就罵哦，雞掰。了了，伊講血都死流，係咩咩？伊講血都死流，血都死流啊！啊，你伊手流血嗎？嚇，了我看，咪是來過經哦。無你手捏著嗎？嗱，你按照你清嘅就唱個哦，自擺嚇。啊，伊伊講講咗大聲啊，你伊就聽伊物件咧，你應該咩自擺？去啲鬧嚟講，你我人都看過去咯，伊回頭先鬧，是打波還是打波嚟？打波嚟，我人搞笑伊咯。伊講自擺還是普語？講自擺嚟嚇。自擺嚇。啊！自擺去出事啦。你看他笑伊，無過去鬥佢笑伊啊？你佢看咯，講你你留去就留去嘛，留去咩自擺？我人搞聽啊數，我都聽啊數。嚇，有時你我人個嚇。加阮甲名牌學堂人無誠少罵臭話咧，按呢咁同咁一個人罵起來，阮去看咯。對對對，哎喲，阿 boy，我要幫配個臭。哎喲，阿 boy 你食，哎喲，個臭呢嚕，哎喲，天光，叫啊，叫啊，阿 boy 不輸咯嚕。我做你崩盤呢？操！要死鬼咩？你死你崩盤我就死啊！喲，OK OK，你就唔去講啦，嗬！這你撳陪講就係先，啊撳陪多講就崩陪多，就去撳陪。哦，日本留意講先啊！啊，啊，日本留意講。啊，我講先。嗯，嗱三告訴。啊，嗱三告訴啦。啊，這是啊，過去檳城點聲時啦，下久個個朋友個咧白白去 swimming club 啊，去 Chinese swimming club 是游水點聲人聽咯。了嘛是我人三个查某去咯，了我的朋友一個吼，伊穿伊的 swimming costume 白色的有就，白色的，伊跳落水的點聲時吼，嘛是淡了咋，一淡了伊變整嘛是照現出來個啦，我人現出來不要緊，邊仔伊毛甲走出來，我人無注意到，看甲會底咧，伊咧大波吼，伊 underwater 啊，伊少少少，我來看到咧，伊去講予伊朋友朋友甲了聽有咋，了伊都歹勢，哈，伊都莫講予伊聽過有就，了伊大波甲大波去講話，了我人毋查某就毋知頭毋知尾有咋，了伊就講咯，伊講哎喲，今仔日個吼，伊講啊，彼個蛤蟆蛇魔喎，我就係去。伊講伊個伊個毛，就講你彼個蛤蟆毛，伊講上海欸，看個橋來個橋皮咯。我講在頭在尾在查某無皮著，伊去講啊咪就伊甲伊個大波甲大波人去講就，了了到一個一個，甲了我問問你一個一個，甲了點落去，一個水邊去按到我倒啊，哈點住去看看了都起來都都曉講呀，因為毛欸伊伊伊個毛啊，共幾寸的額哈，我我哋反而啊。按呢款講甲無講甲無人會知啊，咪就，了到尾到我朋友哦，徛起來，伊穿來要要等伊徛起來，伊啊去坐嘛啦，久一個 rest 者，伊就爬起來是哇，共伊這後面邊仔毛共伊噴出來，太看。哎呀，界啊毛，哈，伊無界的毛啦，你都穿白的，有隻白的 swimming costume 嘛，跳落去水內面，現個冰冰出來有就，你較歹勢啦，你你一直爬去面頂坐時，我人我我我共我朋友說一個去水內面看較冰冰啊，你毋知毋知做較好，你講去壓起來啊，壓啥個說說你 sandwich 你看到一個壓面前，一個壓後尾壓起去壓面部。即啊，老師這個各位聽講，咱是有聽到啊，不早要去受水毋通穿白色嘅。啊，毋通舊管啊，穿白本了查某的共洗字本邊仔，就是無洗無好洗邊仔流出來。喲，係係一抽出來。唔是啊，成日咧咧咩發菜呢？啊，發菜你講你追出嚟，佢有打波嘅點追嚟看。好屎發菜，好屎發菜。欸，我我講聽頂次是我幫你 post 你，啊你跟登，你你笑話啊，你我我幫到啲啊，就是啊，就是啊，古靈精怪啊，講咩食嘅？嚇，講咩食嘅？講講講好話攏有看未？有我看了看了，笑到我死，我看到死，你來死！呢個只隻死，嚇，叫只隻死，叫做你來死。哎呀，死人嘅盤，OK，呢個了啊，了這個呢，就是嗯，金佩呢，金佩你告訴你。我想袂著哦。應該太濟啊！你笑我唔知講人慢慢笑啦。唔是彼个笑話，彼個是講人講話是一種誠好笑的種。啊，袂使會使袂使，阮咱是講咱講著垃圾的物啦。你講嘛？特別我 OK，我講真，但是你欲笑，但我講真。咱咱逐擺啊，咱是講啊，彼个人人成個人查埔袂記入去看，是攏叫攏叫做物有人這一這一無相的話講的嘛對。咱袂記入去看是啊，咱講物呢？啊，摩托輪來啊，摩托輪。嚇，教授無冚啊？教人教人無冚，教人無冚。咱講物呢？老讀日本老語你講咩？天妹袂記冚，天妹袂記冚，阿妹袂記冚。一腳背起咯，腳背起咯，聽過。入行，你零零喎。唐唐康唐康，你知咩？你家己捌攝無攝過咩？因為我有一個朋友，逐擺穿褲本袂記摺的，伊會問我，死人都會底下零零你講呢，我講都無摺啦。你較看咧。欸，莫講查埔啦，查埔當時嘛是袂記摺對，當時咱咪查埔袂記查埔，我知查埔袂記摺，袂走出來嘛，查埔袂記摺，袂走出來，你知哦。含含卡袂記冚。哎呀，哎呀，阿姊阿姊，你珍珠走出來啊！你珍珠走出來啊！姊，你含珠。含珠，阿毛丹走出來，阿毛丹。喲，阿毛丹穿紅色嘅 swimming 白色 swimming costume 啦，阿毛丹走出來。OK，台灣拍到一個鏡拍拍到摩托輪摩托輪來啊！欸，歡迎摩托輪。 Hello，大家好。欸欸欸，你知毋知？你到底我家己 add 你，我家己你知毋知講你有參我錄音？我袂記啊，我毋知。你毋知？錄過未？我無你無個實呢，無個實呢，我無你講講著講著近下，當今我是問著，我是問著攏我問人啦。若是你當時查埔袂記摺伊考起來時啊，你按怎講啦？你時有淡仔攏講的是啊，教人袂記冚啊，還是教授袂記冚啊，不教背起啊，然後那個淡仔淡仔。咖啡店袂哦，咖啡店袂記冚啊咩？哦哦，嚇對對，咖啡店無冚撈麵粉講嚇。啊，差不多哈啦，了了有一道我幾若道啊人，我同時袂點點袂記 Q 本啊，了講，欸，你咖啡店袂記冚咧？我看看，哦，袂過啦，驚死零零，無尷尬。就是入行咯，入行。哎呀，阿 boy 你放屁較臭。阿 boy 你你會放屁啊？放屁較臭。阿 boy 你出去外口啊喲。仔仔，阿 boy 你愛那邊，你去睏那邊。因為我一個阿羅我你知哦，你我我我腦子無佇厝啊，一個阿羅對了我。阿 boy 我放你過去，你攏攏家己講死，我放你過去眠床去睏。哎，你講哇，我才殺一粒嘛，我按倒。哦，boy，忙極毋通極，遐邊睏。啊，愛遐邊嚇。OK，哦，死白臭這個，OK，OK，sorry。了，嗯，後面我呢？臭踢踢你架吹啊！哦，這這這這，哦哦，OK，OK。了啊，了，當今我是欲輪個，等陣欲輪個，就全部講著嚇，個個個，咱學摩托輪講成摩托輪講，一齊接去撳配撳配小文笨啊。我先講垃圾嘅笑話，垃圾嘅故事。垃圾嘅笑話。啊。你毋是講你只濟咩？一定知道 forum 未看？特別我知，我毋是講毋是講這隻笑話，本來垃圾嘅故事是講話講垃圾嘅物件就對啦，啥笑話啊，是係咪物件？什麼成啊？但你無聽著的，你就是啊，一本老伊講伊朋友穿白色衫個衫走去跳落去水的時，毛個出來，你伊印著個來看到明明嘅，伊講用查埔就佇咧水池，伊講看著，啊咪毛生喊了。無喊什麼？無喊無喊無成喊不啦？欸，我把頭先我笑袂著，等陣。哎呦，亂咗個呢？笑。阿張我講，阿張，我講。哈哈哈！就來講，大媽大媽叫伊參加是講賣啦，賣，無話物件講，你是我會講的解釋出來。冇啊，早起困車嘅頭頭咧都是都有聽過嘛，會啦，哦對對對，直直來啊啦。啊，OK OK，然後你想袂著，人家舉頭插去就門口位。嚇！我講啊，我較久曉，我人啊少年點食時曉，我人去 party 點食時曉，樣查埔曉，跳舞啊，大家樣坐這個，樣啊樣跳舞啊，大家坐這個啊。拍拳安尼款，你啊騎馬步你明白完全啦。嚇，你樣佢跳跳跳咧死哦，樣嘅變成哦，上家這個 torchlight 按呢款的有只。這 torchlight，做咩事咧？啊！伊變成電起來佢跳舞時啊，伊伊個身軀啊，都毋是徛直了，一徛就到伊拍功夫拍馬步按呢款就。嚇！一拄著路人咧時啊，上家咧 torchlight 去拄著路按呢款爾。做咩事？人人暗號的就。哦，你做咩事？跳舞跳緊嘢咩？哈，毋知啦，較久的人可能會較久人會點聲人佮當今查埔無仝款嘛，共查某跳舞咧就是誠好了就。哈哈哈哈對。查某按呢款爾。哈，了我人啊，查某嘛查某拍暗號啊，欸，幾號幾號，torchlight，哇了來講，倒開啊，倒開個細字條。 torchlight 倒開啊！ torchlight 倒開細字條。就是要查埔來跳舞，excuse me，may I dance with you 時，我隔壁就去去魚仔會講，伊細字伊 torchlight 倒開了就叫。 OK，啊，這本來有每攏識攏看著攏成日在講啊，一句啊二號啊，torchlight 倒開咧是攏有攏有誒，我每樣查某啦，查某叫伊細字是啥？賣換伊咧是查某細，了欲去換伊欲去動，袂你看。看啦，看啦，你是看伊面嘛？若說伊是會嚇咱的哦，咱嘛共伊鬥徛馬步咯，對。徛伊徛這个衫，伊徛伊徛只去咱的馬步喲，咱這邊徛黃飛鴻的馬步啦。哎，快過咯！黃飛鴻嘅馬步。龍龍就對咯。不龍龍龍個兔子坑去啊！定啊！啊！龍龍龍個兔子坑去啊！定。龍家龍家變整條。龍家變整條。變整學車去啊！美國你媽咪是馬路定當時？啊！你歹死佢去隻人嘅 torchlight。喂，看伊 torchlight，看佢這邊個打咩來 torchlight，一定啊，較大機，較大機。我看下面幾號 battery 啦，三個 A 啊，是兩個 A 啊，四個 D A battery 啊。係咯，特別看伊 torchlight 爆無爆啦？對，有咧，有咧爆，有咧無爆的。啊，你大粒 battery 叫咩啊？幾幾號是大粒 battery？咱咱有咱當福建話，佢就是講細粒啊，大大粒較中的嘛，係啊。然後你大粒，嘛。有咧大粒的是大粒的，佫係就就就係只有一種的咧，伊個咧倒出只長的啊，佢就係這是四粒還是五粒？四粒咧接條就長長一支的。 T A T A。哈 T A T A 對。你講過一支哦，我也講過一支。對，你講過一支。講幾會用哦？伊講過一支，佫會用哦，佫多。你講咩話？我都知啊，垃圾話。我我這話題，我這話題就是垃圾，我這話題就是叫垃圾話嘛。你講你講淨係講驚，我們是做過垃圾去啦。我問你講啊，這幾個月多哦，一一一到時來。做咩冇嘢媽嚟齋嘛？做咩冇嘢媽嚟齋？欸，毋是，我講你啊，你聽，你聽，torchlight 毋是，伊伊一種伊殺，你想真的 torchlight 哈？哈，真的 torchlight，伊嘛是殺落，伊嘛是伊嘛是殺落卡咩？伊是殺落來底蓋是伊袂倒，你殺去中央位吼，伊是就欲彈頭前一粒一粒 button 你彈時間倒的，button 哈，紅紅的，紅紅的 button。對對，啊無你是共殺骨骨吐去頭前就倒誒。啊，倒個了。有當時袂倒，就愛愛殺起殺落殺起殺。我是袂倒時就殺起殺落殺起殺落啊！這問這，袂起袂落講。拍開拍拍佢啊！殺起殺落殺起殺落就會啊！啊，倒咧倒咧！不不不，頭前我是頭前嘅伊頭咧包嘅，伊頭前嘅包嘅，我都去轉轉開眼睛。你頭前無眼未到，你真。你講嘅多。咗咪成個人跳舞嘅咯，就跳咗嗱，那個跳時啊，嗱所以很衰咩啊？伊伊個把水刮了係輸了，伊成個無咪搞定啦，佢最最嘅刮刮一下，伊是做隻挖我都做一定。哎呦，緊最最跋跋真哦。啊，那個跋跋跳舞者啦，係啊，伊這去真係滾爬過來，咱這邊黃飛鴻嘅滾爬過去，伊，佢連連轉轉幾下落去，伊就在倒過去。對。人聽著學功夫啊，人學這黃飛鴻功夫，連連轉轉者。你講你讀出來。哇！佢講佢講無垃圾嘅物件講，咱一隻哦。你講垃圾啊？嗬。嚇，冇得你講。嚇，有時我我我我去夾迄個垃圾嘅垃圾嘅 novel 了，叫予朋友看。講個大聲淡薄。嚇！我夾垃圾 novel 去學堂啊。了了，人人看哦，人切點點的來哦，人毋敢叮當的哦。佢我朋友呢條怪難哦，伊走去掠辣椒，哈，都辣椒硬啊！喲，笑伊就，這是幾回事？嚇？幾回事？ Form two、form three 時咯。 Form two 嚇，差唔多啦，應該是。嚇！你夾你垃圾咯。個個袂曉，還是個比較歹勢，還是個袂想講，做是個袂想講啊歹勢，個就就去人人嚇。嚇！了了學學了朋友去掠辣椒，哇！你看這切辣椒硬啊，樣樣講了。啊！我佢一笑咗笑到包等於，了閣一個故事是講，我朋友樣誠夠力了，樣樣看到樣頭前有查某誠媠嘛。你你班是查查埔還是參的？參參的，了頭前查某媠嘛，了樣坐後尾啊，還是無你 remove 啊？了樣坐後尾嘛，伊講哇媽你頭前叫領導，響到後尾 PCC 哦。啪！OK，等陣就要解釋就，喲，到底班了呀？啊，佢了，佢伊講，欸，我到你問看。喲，伊伊點伊姑姑我看。對啊。呀！佢了啊，到班入面 BCC 哦。 OK，等陣講 BCC 啥物意思，再解釋者。唔，我毋知咩？有人袂曉聽呢？不解釋哦，拍水情，拍水情，拍拍手情還是水情？水情，水。欸，這我有人講，等陣我沒人看到，我想我是拍手情嘅，怎麼？是水還是手？水。哦。啷，把啦。哦，sorry。零好過拍水情，人講。係咪係咪物件？有個人講啊，零零好過拍水情嘛。零零。啊，零。就是講咩？查某的零流流啊。零零啊，攏甲啊。伊是講伊查某的零流流到到去底下。零。無無無無無，伊是講伊空零。哦。零零，是講。零零好過拍水情啊。哎呀，等陣，等我看，攏攏到啲咧 for 啊，即到啲 chat room 嘅人共我講下，是我是完全接落來講毋對呢，還是還是有人講拍手情，手情毋是水情有人講手情啊，無人講嘅。我講手情嘅。啊，啊，嗱嗱嗱嗱，咁配講手情？我講手情喎，我講手情本我。哦，死都拍無。係嘛，咪手情咯。哈！欸，我當然佢都拍毋著，毋著情。我拍十幾年，我拍毋著啊！拍毋著就欲換手。用卡一個十十個二十很水。哎呦，嗰度水嘅麻煩呢。OK OK，就同我講啊，手嗱嗱，攞面講手情喎。我我諗我諗你定多數卡俾你叫水。對，有可能多數卡講水情。無啦，我阿羅沙。哦，老師啊，PCC 啊，特別講 PCC 嚟講就是上咯。欸，咱有冇俾講未？講到拍手情，講到拍手情了。我欲歡，我欲歡迎我美丹的美丹的聽眾，是歡迎來拍手情。我歡迎歡迎我美丹的聽眾，頂住就美丹的聽眾寫予我，寫 email 予我，講到底啊，啊，這個美丹，伊是到美丹出世，美丹大漢咧，但去學學讀冊，歡迎啊！伊伊伊名伊名叫一萬。伊伊名，伊名叫做一萬，因為伊正名好像是是成個一萬的，反正 OK，莫講了，OK，你一時下晝都冇得人個特別講拍水情了，零零好過拍水情。啊，我捌講我朋友嘛，哇，留意都啱啊，就啱啦，零零好過拍水情。哎喲，欸，不過等一下，咁你講你朋友 for remove 時就啲班你有 BCC。嚇，了樣樣樣個位哦，我講哇出來出來，呀，吉利，多班的喂，嚇，了不要緊咯，tissue 我 tissue 啊，揣 tissue 切了一個一個哦。啊，佢吉利，我講嘅是個吉利的垃圾話。你唔知吉利呢個吉利個垃圾？我唔知垃圾呢，佢吉利個垃圾。哎呦，我唔怕，我哎呦驚人啦，到底班無驚咩啊？無驚先生啊？確實應該是先生到，聽到尾 BCC 哦樣搞啦，我看到我家己要吉利哦，來 BCC 對出 BCC。係啦。啊，live broadcast ，live broadcast 個無像，我到底班嚟個無像。 live 啊，係你 open 了，你記去 ustream.tv 哦，你死唔知條鏈啊你？你睇好似 YouTube 嚟，YouTube 咩啦？唔是 YouTube 無 YouTube 有啦，啥物咩 Xtube 咁啦， Xtube。 Xtube Xtube，其實我講聽，這出這出那是放起那時候千萬人被講嘅，啥物嘅？特別先先頭一擺每次無人會講。OK，咧當然個就有故事講過，未去別攞個有故事哦。我想下，伊想袂著啊！近配呢近配就無講著過，毋是講垃圾嘅故事，垃圾物件就對啦。啊！我問看啊。這垃圾物件。啊，講啊，咁近配講。啊！我搞朋友都係食飯嘅啫。啊。咁嘛講講話講話講話，都罵人金配啫。金配啊！佢做咩你係你你係大漢你個罵人金配嘅？我講無啊，細漢時咱是罵金配嘅嘛。啊，舊舊都癲嗰時候，都十幾歲時，你都罵人金爛啊！舊舊都老嘅時，你就係罵金崩咧。金崩。人家已經講嘢，就俾講負氣啊，負氣叫阿崩。所以講啊講啊金爛，就俾講金崩嘅事。金崩啊！金崩咪就是講成日人佢哋金崩嘅咯。嚇！屌，金崩，老我就俾對金崩。金欸，我問啦，金金蘭佮金配意思是毋是像的？是像咧，是講金蘭佮錯攞啫嘛。哦，所以你講成個，你成你講，咱講金配意思是講成個做來加工咧，那無無無落用加工咧，是個金配嘅，佢係做金配嘅。食飽換腰的工課啊！食飽咩？食飽換腰。食飽換腰啥物意思？食飽咧講爸爸佢去隨便做啊！哦，食飽無事做的款啊！哦，食飽無事做，對對。隨皮疼。隨皮疼，我咧想，隨皮疼是。食飽換腰佮隨腰隨皮疼相的嗎？無相啦，隨皮疼是你想啊？哈？相的。相的。相咩？我想隨皮疼是想啊，你家己你你在在出事的，你個去做就是叫做隨皮疼。啊！食飽換腰不是按做？你知講會會疼的工課，你閣去做啊種咯。那金配都無相，金配是你成個你做啊！那說那說你講啊，啊，成成個人講長人話，不是叫做脫褲拍放屁咯，就是金配啦。你偷褲來放屁，免嘛？加工咯，係加工加工。加工課咯，食飽換腰相的。喲，亂亂講嘅亂，亂少年家對不對？就說啫。欸，但我袂記講校長講我現在嘛等於數的校長哈，搞得可能。當然看袂咪著我咧，看著我一半面爾，當然。當然是佇咧鹿港的，欸欸，當我未看鹿港的時，咱欲問啥物故事，啥物垃圾的啊啊垃圾的這个波啦，咱欲問人下垃圾，問啥物 question 啊？鹿港人袂欲問啥物 question 啊？講啊垃圾戲啊，咱咱照的時，伊人按怎講啊？定莫予人聽著啊！了我人正為同上下朋友鹹餅。哈哈，對對對對對。但我是直接講，袂去別路講的嗬。啊對對，我袂去別路。個鹹餅啊！當我上行講咩？鹹餅。我無講嘅喎，毋是講 blue film 麼？哦，袂使別人知，你是講佢啊？嗯，我加 secret top secret 的。哦，鹹餅，這出破啦！當今都害死人，佢就去想過佢定過一個。無人講鹹餅仔，我放彼個碟啊，啊無是，我放彼個鹹餅啊，一陣就佇彼個我摩托擺後尾的人的啊，你放予是去行，是，人知個了啊。鹹餅啊，我人叫，做啦，我人叫菇頭哦，看菇哦，袂使看菇。喲哦，看菇菇。菇頭。我講骨頭，愛看骨頭。頭就是明白，愛看 blue film 無了啦。哦哦，我是骨頭，毋是你人啊？你骨骨頭整叫骨頭啊？你叫紅頭利虎，哈？係咪紅頭虎？利虎，紅頭利虎，紅頭利虎啊！紅頭利虎係咩物件來？聽實在記你呢紅頭利虎。唔是 hot dog 咩？骨骨頭哦。我知紅頭利虎，我正正紅頭利虎係咩意思啊？利虎係咩嚟？利虎係咩虎？利虎利虎啊！利虎啊！利虎是人飼的咧，人飼到佇咧等咧等等，彼个利虎啊！啊，這好食咯，伊把利虎哦。會食咩？你啦，除了紅頭利虎袂食啊。會啦，看你一嘴啦，有你食粉。食粉咧。啊啦，這邊丟家己的啦，較濟人死。啊，硬硬哎喲！佢你唔是叫 hot dog 啊？hot dog 就是講 hot dog。特別去別去咯。哦，叫 hot dog 叫啊，咱叫咱叫啊，咱講講看啦，但係咱講啊，袂記得看嘛，有幾若項嘛。了啊，你你我未看啊，咱成日講彼個姑姑叫做別來別來話，成日講下較水淡薄話，紅頭利虎，咱肯定毋記。咱有啥物物件講？個查某較濟個，查某呢？好，誒，啊啦，按再講下。啊。誒，oral 啊，這叫咩啊？oral blow job 啊？這人講食 ice cream。哦，食 ice cream，但係啊啊解釋看是啊，要死出來搞垃圾，我死我嘛叫我嘛毋通聽這出。你是按怎講下食？我哋話聽個熱氣啊！熱氣冰山，你 OK？咱講食 ice cream，人知啊啦，免講出來，這面講就明嘅啦，直接人知食 ice cream 就知啥物啦。食 ice cream 咪是食 hot dog 咯。無啊，查某毋知啫。嚇？哦，查某，按怎你問講查某講，你問就講查某講，有人時家家毋知，唔知，我講唔知幾時啊！對起啊，家姐啊，撳麥哦，啊，撳麥啊，撳撳水佢那髒，啉撳水佢那髒啊！欸，我有時我叫 lollipop 嘅。 lollipop。 lollipop。圓圓嘛，面頂。欸，我問你，攏攏是你這是講 lollipop 是，你是講啥？佇佇啊，佇食隻 ice cream 是講還是敢若是大包谷叫 lollipop？食 ice cream 是。食 ice cream 講下，你講啥物物件？你食 ice cream 有人講啥物話？按怎講呢？嗯，有人講咩？咩人唔是講感情啊？感情，哦是啊，感情啊，啊，咁難啊，咁啊咪大媽成咯，講咁配講咁難，咁難你知知啊意思啦，唔是講。伊咪按呢錯嗎？你講感情。哦，感情，啊，你你講咩呢？講咩？誒，轉我事故愛念。啊，講垃圾咩事故啊？嚇，念念念，你講下大聲無？啊，應該 very good，食水果，水果甜，食靈芝，靈芝苦，食菜脯，菜脯鹹，食油鹽，油鹽白，裝二六，個哪會一百？我無插旁邊人，我不買一粒就一百。我講笑啦，咪起哄啊！不不不，起哄無起哄，死了我袂，我袂，我我閣無起哄，閣無面紅。我是按呢，我是面皮才厚厚幾個插幫。你啦，人做數你嘛 happy 你嘛？對對對。欸，我欲問人報，我欲問看一句講啊啊啊啊！我問看這一句 Who thinks women not dirty minded？我是問看一句講一句垃圾著查某啊啊無，毋是 dirty minded 無垃圾嘛？我看 Do you think women not？其實我係問，我是問看攏，我是攏攏有感覺著，攏是較濟講垃圾是查某無嗯。無無垃圾無 dirty minded 啦，無垃圾頭腦啦，還是讓讓較濟是歹勢嘅解釋呢？啊，Do you think is it Yes, they are mostly innocent。我頭一我想下，第二個是 No, they are dirty minded。然後就第三咧就是 they are dirty minded, only pretending。就 sorry，好，我突然放啊，咱去咱去，咱若是佇到佇鹿港的看著是去摕一個波咧。鹿鹿港的就佇正下底，知毋是在這邊啊？對，咱看咱落佇鹿港的哈，這無無啊，你過去邊個這邊？ number，無無無，這這這這這這啊，對啊，落淡薄。這邊這邊係啊，個這邊嘅那位啦。啊，到底這邊嗰邊位吼，去摕個波一個寫一個滴墨啊咧，一個隻嘅吼，咱去訂吼，然後我看，這人有你講啊，來個字，來個字啊，過咧，來啊來啊，來啊！攏查查某問實講，我問我 question 是問看咯啦，實講是查某咧是較啊啊垃圾頭腦啦，是啊哇無呢垃圾頭腦，頭一伊就是講對，無呢垃圾，我看你，我而家垃圾咩哦？啊是啦，毋是咁啦，毋是咁啦，欸特別查埔，你講查埔個垃圾，個毋對，個毋是喎。有個人有個無，我食垃圾咩啊？你食垃圾？我食垃圾咩啊？真係講垃圾咩？阿嫂大擺罵我垃圾。阿嫂罵你垃圾垃圾咩？啊！伊逐擺罵我啊，講下報啊，普及啊咩啊，伊講你是錯是垃圾，錯佮垃圾閣無相喎。他當時咱講到垃圾，你咱就贏。啊！你講看，就是叫做欲講到垃圾，就是欲講看嘛。這不是阿嫂逐擺，啊你是無插你講，但係物物件阮是變做垃圾物去的吼。無啦，當時伊伊我真𠢕呢，我就當你講電頭，當乜當你講你講嘅，反應。欸，這無做，這就一段戲也袂記得咯。啊，我接到啲係。欸，就古早我個學我會會高中插小我，伊本是講垃圾的啊，伊講伊講伊講伊叫伊叫我，伊講你的你的蘭蕉誠短呢吼，伊講哦，伊因為我是細漢時長會會看著我蘭蕉嘛，伊蘭蕉誠短啊吼，我講哈，無無啦無啦，咱歹勢嘛，因為阿媽伊講啊，高中搭架車載你了，你你搭架車後尾倒變一個白牙 Q 啊，伊講特別，伊講你愛白牙 Q，伊講長長長長長，伊講三轉呢，伊講變長去啊。然後然後伊講考試長啊，我會出水講。出水是啥物事？哈？是講像加拿大水啊呐。哦哦，給來順啊！厲害！欸，你配咁配啊，咁配！我問你查某垃圾的，查查某垃圾。我看我 report 這報咧，咧報的 result 這樣。有啊，兩人講 yes，伊人較濟是無樣，這這是是較濟是啊 innocent 的，然後無半人講伊人無，伊人毋是，就點解伊毋是垃圾的頭腦，啦查某啦是講，然後了八個人講，伊人講是垃圾頭腦是講講你該死該死，然後呢？這這我肯定是咪這哦，該死該死的，該死該死呢，個咧我咧是無物件講出來呢。我我袂，我我係講我就講咧，我我就無介咧查某啊！哎呀，你咪講嘅很你別驚，叫你個死，我一個就打落嚟落去。你你講話啊，金佩，你你平常時講佢物件垃圾？我看到係咪我本嚟講嘅，我我去我我自己無形象嘅，你知影？我若是同朋友樣去迄個，是是成個玩可能嚇嚇。明明是哦，我看到店門我係做係無應該做嘅物件。做咩講我聽無應該做啥物？咩話？而家來撳啊！那你咪做反正物件嚇，你講白等年啦，無食食也來撳啦。而家手呢，好，當咱看到看到你 video，而家看到你啊。啊！我頭先最最無看到我咧 Ustream 的人啊，我特別琴日佢叫我六人其實到底 iTunes 在聽，毋是到底 Ustream 在聽，啊是六人欲看啊，當叫我人講點 action 咧，我就到底 camera 會做啊。啊！所以咱欲看，使規矩看，這時間 live 的人較有聽著呢。不到咱欲參加往 live 的時，呢，就是看我錄音的時，我有時做 live 的。我但買新的 computer 咧，吼，even though 咱無夾你一日本夾無夾，我係我記得，我博夾買新的 computer，但 computer 我 hopefully 袂 crash 啦，應該是袂 crash 啦，知道。OK，是逐擺人看到字本的人咧，就是袂起袂亂，這就袂通啊！我拍伊個來當就袂通，當我拍到底係啊，袂起袂咯。你佇對嘅，袂起袂咯，這無看到 online 嘅，攏看到 online 啊。伊有 send IM 我，特別我本袂解講嘅話。我無看到出特啲歷史，我無看到嘅。奇怪的，玩得奇怪。了啊，了 OK 字本，但我講這字本，我看較假啦，哈，等假一人啊咧，這 forum 而已。喏，當你 result 是頭一條的 answer 喏，第二號這是一，一個啊，會十個人啊，十人講嘅咧，啊，無這樣是打三個死呢。叫你考伊，將碟安尼迄個袂記得咯。我未考，我無伊，我無看到伊 online。你講我無看到幾幾一幾幾啊 offline 個 on 到對。我無看到伊伊邊出到對我 list 呀。了，OK，到底每到底就這個啊垃圾，了攏無啥垃圾。OK，我講下這垃圾嘅故事啦。咱無啥垃圾嘅故事咩？我會記頂當時實際就有人講垃圾嘅故事嘅。啊，啊頂當時咧，我去這個啊，檳城嘅時，對去時嘛是啊，you must hold 字本 here 出去講，you must hold a 字本 here，我都無字本，去倒吹字本。嗱，這你會點啊字本咯？哈？啊，我個記。我個記一條啊，死咯！我諗咪咧使學人看啊，我咪鐳考交濟聲，俾我滾下啲幾這間厝啊！了解咗，白你邊啲學生啦，咗嗱。你 Christmas 啊？大媽冇甲講咧，大媽甲 Bruce 講我白隻 ribbon 好咯。包 present 嚟，無，大媽我講下這個垃圾嘅故事，毋是垃圾嘅故事。你在咱頭腦較是想歪嘛？當時你講你無垃圾嘅物件，你講這本是想到垃圾嘅嘛？當會記講一個，啊，我叫你猜看，是謎語咧，叫你猜看啥物物件？你那是一個，哎呀，我別記咗講喎，攞去記，講你啊，啊，基本唔知你會話。伊無，你啊。安怎啊？哦，一支定定嘅物件，插去你一空嘅位，然後然後吐啊吐啊吐啊吐吐吐久嘅佢白白出白出破嘅，啥物攏知啊？哦，唔是啦，伊唔是按講。是，我講唔對啊！啊，今日得嗎？等陣 rewind rewind，你講得對。啊，講得對冇多人。啊，輕輕。輕輕抹會出皮，出力抹會流血。這兩句呢？哦，想問想問下。咩？達達節做嘅嚇。啊，達達節得。等陣我咪講個先，我咪講個先。我咪講 answer。啊，咪講個 answer 個。你是啊，嗰一個是頂一王對去檳城福建的，這個到底咧，你到檳城 street 的時，一間查某講的。啊。哎呀，死我想唔知別記，你知我想講唔對來，講到問觀眾我哈，伊是叫做啊咩？卡開開，毛掃掃，看準準插入去。啊！啊，這啥物物件？咱咱咱莫講，咱莫講你正 result 先，咱講咱講垃圾上垃圾上歪，咱是這不是啦？但是講你講，淡薄你講咩？淡薄啊，摩托你講的是。輕輕輕輕路會出皮，出力路會流血。流血。咱較濟是想到咩垃圾頭腦的人？啊！你有咩精神牌啊？精神牌啦，對。咱較濟是想到精神牌，咱掉地嘛，咱知影垃圾頭腦。隔日人不是垃圾頭腦啦，有幾若看你無垃圾頭腦，是淡薄大大，無垃圾頭腦。大大人閣無垃圾頭腦咧。哎呀，搬出去啊，別是搬出去，變出去對。阿多來，阿多就這隻垃圾話嘛，阿多。叫伊講，叫伊講，叫伊講。阿多，阿多，你你你這這這這咧垃圾咪告訴，甲我講阿多，每看要講哦。但阿多講講 forum 咪就是愛講個我跑路。了啊，咩 testing，就是咩 testing，我最粒講 testing。哦哦哦，我最粒是這這日本老伊 sister 來。小妹啦，喂小妹。啊對，這這本斷去啊，金配。金配，金配斷嘢啊，本。是金配我我無看到伊本呢，攏看到伊哦。啊，別去別落對來啊，別去別落對來啊，跑伊。啊，這個阿多咧，阿多欲講阿多這阿多這一個三個哦，伊告訴我知，問解釋阮阿多啊。最好伊真濟。都無看到這金配嘢嚇，金配 offline 嘢嚇，咱看到金配哦。啊，無等陣，我隨看。對啊。啊啊阿豆會冇地。無意見講嘅。我哋按照我同我哋拍伊，這拍袂起袂落，一個袂一個袂通嘅。我當拍伊袂通，就比直直拍對來。等我接我又拍可以。ring 啊，等於講 ring 音啊，袂起袂落。哈哈。哈，按照怎麼直直對？因為我係380萬買啊。啊，我咁知呢個。多大人多大，點跳落去去買？哦，講，欸，我聽到水聲，直接到邊放屎。放尿啊！直接放尿，直接鬧伊啊！無啦！我聽到，我成日成日一粒屎拔多落水咧，嘣一啦，我聽到。喲，亂啊！吹吹吹吹，笑啊！誒，阿張張啊張啊，我講到最好聽係咪？啊，講講。笑本嘅啊，你哦，我那個邊啲拍麻雀嘅電視嘅時啊，我叫我朋友嘅厝咋。啊。了你知咱邊啲嘅厝啊，伊房間啊是一個布爾伊房有咋。啊。了，你房間內面呢，就是把你教𪜶的一個翁甲某爾有咋。啊。你伊翁就是遞骨予伊的某有咋有。遞了了，伊講話，我咱這面前拍麻雀的人去蒙牌，起來聽到誠明的有咋。哈哈。伊講的話，敢若上大是垃圾話咧。聽到敢若變垃圾話。欸，你聽啊！哎呦聽，哎呦媽呀，聽咧嗬。爽我爽我。哈！你伊伊啊哈！伊講啦啦，伊按電予伊啊，伊講講毋通咧大啦，聽啦。我欸個咧，我個咧，毋通毋通毋通講啲啲了，你成個歪個咧，我較會知，我較會地知。我諗你去聽好笑，這邊王牌我個邊，咁一期擺袂夠。真係聽個無聊咧。你講個咧，實在實在去做做做愛話個了啊。啊，真三擺話。咁樣行出來啊，嚇！我個了啊，一講個了咧垃圾，安尼我話我聽個變垃圾嘅咋。了了，這就是伊人是去 massage 就去伊翁去電話某 understand 無？你出來時啊，我咧死咧個了啊，面曉曉咧，啊，目睭要頭看伊笑笑。對，我講聽，我講聽，我咧真三擺這個話，是真真我是到嚟學對來，又是阿多教啊。啊，你可以教咩？阿多教，你學機教下你。你誒，等我會講啊，咱會講 review 嘅 result 啫，但係咱講佢哋啊正正嘅咩啊，無正三擺啦，佢哋啊緊緊梳咩緊緊緊緊脫啊，咩啊未記啊？緊緊脫出配。出來路的老歲，出來路的老歲，你下你是變出去啦，一同我講嘅你咧跤更跤開開毛梢梢，看準準查落去呢？啊，你是咩？我未記。沙西哦？唔對。沙西來啦，沙西。唔對。未記對咩？目鏡，目鏡，目鏡。哈哈，目鏡對。我知目鏡。跤開開嘛？對對對，你就跤開開嘛？你目鏡看，哈，那我都做攏聽個看，聽就跤就對對 Ustream 啊，你講佢看我目鏡，阿邊看我嘅 video 啊，跤開開，無掃掃，成日掃邊一隻啦，啊，準準啊，插進去無拍就插到俾你鼻孔嚟坑嚟嚇，你看啊，就是垃圾頭腦啊，講聽隻垃圾頭腦嘅故事啊，正當時我各位朋友嚇，到底啊，這句跑哈。老猛跑啊！死的人，啊，哎呀，一個不是 from 真的，OK OK 啊，跑金配，哈？跑金配，金配 online，金配，伊 on 咩？on 了，我無看到伊嘅，伊 I M 我了喎。等陣，伊名咩？伊名咩？哦，好，我看到，我看到哈，L 哈，OK OK，我看到呀。啊，我我講聽啊，這個我記得我佮我朋友去 bungalow 啦，Hello，我佮我朋友去 bungalow，bungalow stay 你在食興嘅嘛，頂到係。然後我到馬路還是馬路頭，他是毋知 form 幾 form four 是也是馬路個頭一擺穿 contact lens 就哦。然後然後咪是我咪是我朋友馬路個穿無落久了，還是興哦，你你 soft lens 啊。然後咪是穿咗，我是我到佮我朋友佇講話講話。別人行入來時啊，別人行入來時，我一樣無聽到。欸，我兩人毋知嘛，我兩人佇講個爽爽。欸，就講啊，欸，你你會你會大哦？我講我個我食大粒，我食大粒。欸，問講你會大，我唔知喎，我講啊無咱去在鏡頭來看，比我最較大咧。啊！你講啦，我唔知，我走去在鏡頭啊，比如講攞住照片，攞比啊，面攞比啊，面你會話？你有時無你再講我來說，比我特靚仔，你邊是垃圾時候愛啦？哎呀，哈，這傻虎來啊，傻虎來啊！講到比大，古早嘛是有甲朋友講，問啊啊，思想較大，個是蘇丹較大，這樣冇遐問啊，這樣就想，這樣就講啊，蘇丹較大啦，無啊，你看過咩？人就想愛啊，我共人想愛，人講你咩話？是啊，你是講咩物件是蘇丹較咩？思想哦，思想哦哦，樣樣你買你想講是樣嘅 post 嘛？哦哦哦哦，你看過咩？對對對對對對，欸，山這一句來啊啊啊，這個啊珊瑚，當每塊要講啊，嗯，了解啊，這個啊，這近配呢，近配會講喎，對起啫，同埋都。我咩物件講啊？嗯，哪三咩？我想袂起啊死啊！你愈只搞，怎麼這樣子？我在日本，我在日本佇垃圾的環境下長大的。你做咩事垃圾？你參加一參加一垃圾的人啊？無，是我垃圾。了我過到我邊仔人來本垃圾的。 OK，當然咱拍學珊瑚啊啊！我本拍學珊瑚，珊瑚，因珊瑚同我講袂專門嘛。教教一個人啊嚇。我唔是教一個人，笑一個人，很多。欸，珊瑚啊，你係你急對啊？有聽到無啦？無你急對啦。哦，無係你急對啊，因為你你你你你係咪垃圾話垃圾故事會講講啊？未講就正常。我我我，一個哦。嚇，一個呢？嚇，其中一個啦。嚇嚇，一條嚇。我一條，一件。啊！一件，一塊，一塊阿崩。我有時啊，我古幫有一個，有一個，有一隻曱甴，佮一個麒麟。哈，曱甴加曱甴加這個這個叫咩？草莓。草莓哦，草莓講哈。曱甴佮草莓咯，一隻兩人就行，行到好暗了就。了就想講去揣一個山坑啊。佮是揣一個所在去睏一暝就。嗯。所以嘛，行行行行行了哦，伊後面路橋看到兩粒山啊，無樹叢，後面敢若無哦。了敢若有伊個山的頭頂啊，兩粒烏烏，毋知啥物物件來個。零頭。我無講。了。了。我這撳配，我成講聽撳配，伊是無 filter 的撳配，撳配一頭，你這一隻笑話一頭講出來咧。零頭哈，哈，了了了，看到兩粒兩兩粒山頂面哦，了嘛，閣直直行咯，行行行行了，就看到一陣的草著，草嘛，這個草妹講嘛講，哇，這草就啱我啦，按呢按呢大叢的草這個，所以講我今暝就先睏一暝，了明仔載過來，咱過來過來行，了嘛，甲怎嘛閣直直行咯，行行行，行行了哦，你就看到一個山坑喺度，就講哇，水啦啦，這個山坑。感覺嘛，感覺嘛就去就去大咯，了嘛今日早起哦，兩人嘛過來拄了哦，你窗咩講啊？就講，哇，昨暝死白水啊！伊講啊，我睏睏到一半哦，突然啊有兩堆的草啊來壓我壓到半死。了，這個甲蛇講哦，伊講兩堆草壓你本是物件？昨暝啊，一隻蛇入來山坑，共我相拍。啊！拍輸了，閣會配爛。啊！好了好了，了了了了了啦！按呢嘛了咯，啊啦配爛咁了，配爛了就耍睏了咯。配開暖就刷掉咯。哎呦哎呦，老老別人有呢啦，啥物故事講我毋知，攏毋想袂起咩？啊，係咪樣無啦？啥物？呀，大媽講無，一人都無講著。講喎，我嗱。啊。未起未落講，要對這個數來講喎，一段戲啊，伊講。喲，一段戲個未講。對起啦就未講。 OK，我等接，我等靠，我等靠，我等靠係嚇。未起未落，你咩咩講啊？你直接同我係咪講啊？我跟你講對，啊，接佢咪講。哈哈，我我一個朋友吼，伊蹛蹛檳城蹛檳城位讀冊的，伊蹛佇讀高麗屬位讀冊的。啊。了，伊人伊講伊捌著一個朋友吼，真正查埔型的查某來，伊查埔型來踮講臭話嗰種。就是嘟咯，懂嗎？了了。了，係咪人嘅麥？OK。喂，我你冇講你 college 係咪？了，創意人嘅，嚇，創意人，創意人，啊，了了了了了，有一擺是咧，這個查某伊無參，這查某佮同輩款的嘛，了伊佮查埔型，伊個參淡薄誒查某啦，normal normal 正常的查某，了就呢隻查正常查某一個連予人無理的，連予人欺負的啫，予人欺負。了有一擺是咧是，這查某佇拍籃球，這 normal 這正常的查某佇拍籃球，了就同輩方向行過來咗，了了一個查埔方向去罵伊罵啊爛蕉咯，伊罵爛蕉，查埔罵查某 normal 彼個正常的查某爛蕉，了是同輩行過來，伊講伊講哦，啊，伊共伊朋友講咧，伊講喂，若是有人罵你爛蕉。有人敢罵你爛蕉一句話，你共伊講我自來尾會敲電話。啥物物件？啥物物件？咩？啥物自來尾敲電話？伊講伊講伊爛會蕉啊，伊爛會蕉到，你自來尾敲電話。死我毋知你講咩話。咩？你講會到？你講會到？你講有人罵你爛蕉啊？自來敲電話。蕉啊！叫啊！伊爛蕉啊！哦哦，若講伊個人會叫，伊會自擺就敲電話，是哦。啊，OK，這告訴我是。想有講物件了。伊哦，伊懶得好教啦，伊提普及自擺咩拍電話。嗯，我我自賣賣。我嗱唔係之後我自賣賣，一盤我都見過。一個啊，我每這個啊啊，雙虎哥哥啦，啥物故事？雙虎哥講講啦，啥物故事？啊？你講啦，啥物故事？我講嚟聽笑。啊！這一人，別一人人小笨笨啊，別一人講，那有時講啲講咩你放啊，我過別一個落過一集啊，講啦啥物故事？但我是講，但我是，我毋是講垃圾物故事啦，琴晚較早我是講啥垃圾物件啦，你你都別對去聽者，一個聽著。但你你來遮久聽遮久啊未啊，雙虎？無我厝哦，拄拄我 router 問題，所以同佢走來 Starbucks 啊。哦，哦，特別你聽著，你聽著 live 啊？無你爾，無你較 on 了啊！哦，無較 on 了，我都是當我看到你 on 了，我是拍拍你叫你講你，你啊，你學抓對。我所看學抓，學抓配喏啊，佢抓小怕。叮當是成個叮當，我我曉畫袋個啦，毋知捌看過畫袋。你成畫一畫，你叫你猜看啥物？畫喏畫，叫你猜看啥物？可能。你你畫現怎了？我想想袂起啊！想畫成一粒，一隻隻山啦，畫畫成個你零咧，你小尾子做。隻細嘅咧，我叫你出來是隻細嘅嘛。哦，哈哈哈，少少少對。少少。誒，John 啊 John，這隻這隻叫。摩托鈴。啊。啊，摩托鈴。誒，John 啊，我係走啊，無閒啊。啊，OK，走走。感謝別自己講啊。啊好好。佢小笨笨咧，叫你阿叔，叫阿阿摩托鈴叔，小笨笨看你講咩垃圾乜寫起來。啊，OK，拜拜。你頭尾諗差唔多要落了啦，諗個主角唔記得告訴我，阿妹阿妹幾句。無啊？我把這人小朋友講過了，特別感謝我人的嘉賓啊，我人的嘉賓就是啊，淡仔摩多玲哦，啊，日本老姨哦，嗯啊，甘培咯，袂起袂落咯，那個後尾參加我人來講的彼個學，佮學做配諾的珊瑚。我早配來說，感謝各位收聽，變來福建的聽眾，咱來啊，各個咱個現場的聽眾，咱報告就是 before 了是報告一位，你報啦，但我問看是查某呐，是較濟是毋是查某？你你垃圾講查某是毋是無按呢垃圾面頭腦？了後頭一個 answer 是1號，answer 是講是咯，樣較濟是無，較濟是較正經的，無按呢垃圾的，有兩個人。講是樣較正經無得垃圾，第二個是講無，樣本是垃圾頭腦的，一個人講啦。了三第三是講無啊，伊人垃圾頭腦特別驚死呢，你是12個人講。講我不是講這個。你答你答媽有訂啊未？你訂報啦未？啊未訂嚇？啊13咧，13。我家己袂記講1414。我家己袂記 select 本。OK，感謝各位聽眾嘅收聽哈，了解我哋特別嘉賓啦，下個禮拜過來再見，佢都做完 music 過啦哈。啊，個摩托鈴啦，日本老姨啦，甘佩啦，啊，袂起袂落個珊瑚，感謝各位聽眾個特別嘉賓，拜，下禮拜再見，拜拜。拜拜。